Hello, Lugafer. Ang daya sendel ladang ada na. Sendel berladang ngam fry. Gosla berladang ngam fry. Kod berladang ada na. Kod mense ngam fry. Bag mense ngam fry. Sendel mense ladang ang. So, neng thang mo nang ese de khai lang se ada na. Ngam fry mane. Ese di lea khai mana vlog la na na la ya. Sado mo na de. Ang excited jang do siya na. Mai vlog la pro baya ada na. Chanay lang may thada neng thang mo na. Ji sai sai sengkha dang daily market dao hai. Zeng na first na lai boni boni. Ngam fry ese mozangbo mwenbe are na gosako jekho jekho lugaidongmon bekhu monnai ni senilang nani bi ko langkha khabaimon amprai bekho ang lathwase 8 number ladongmon ang angna first number logana gidir jadongmon na amprai ajine ang monche lapsin bawbe are na be rokomni ko na nei be baiji ladong nei bi amprai kintu bi black sa are na baiji na white da khabai nalai bekhaina amprai nei bi bag labai nei bi amprai cord be so dayo jeng sa lengna thangasin dong are na nei si mozang mozang sandal hello kodo hi sab log is uncle ki dukan mein aa jana theek hai bahut kamti mein deta hai aur badhiya badhiya sabhi maal milta hai ha heat ka nahi manchpura mamiyo arba nigiri aw ma bai na zhoro na nei be hai am bhai re bari sai sai dong ho ise khom khom ni ba mone are na nungthang mona nai lang de बढ़िया बढ़िया मिलता है ना ये भी अच्छा है ठीक है किराना हाँ आर्बनिक में तो ये सब थाउजेंड में थाउजेंड थाउजेंड का है ना अच्छा वाला भी मिलता हाँ, है हाँ जूता भी थैंक यू सर बाय बाय अंकल बाय बाय भैया बुतों लांग भैया फिर ले भैया नहीं जिनै जा मोजां शपिं खालामबाय आं जे खम मोजां लुगैदों माने मोननायनि मारो ना आं माने फैसाजों खुनु खोथा गैया किन्तु जे खुनु एसे साइज साइज मोनबाथाय माने लानो लुगैयो आरो ना गासिबो मोजां जोबना आंनिया दिनै ना बेगाबो मोजां कटआबो मोजां एसे जा खुसि मोनबाय आं नैबेनाव नायनोसै এই ব্লেক তো ডাঙর ডাঙর নাই ওই খোলা যাগ নাম চুড়িদার বাইনে হান বেগ বাইনে হান ওমফাই দানা চুড়িদার আবার সাইজ মানগান মানে যাক आं सोंनि दै मोजां मोजां थाव बेसोरबो किन्तु आं बिदिखौ गानालै साहा दुइटा ओइसे आंसे साहा लोंनो हाब्बाय आरो ना जानोसै ओमफ्राय नै जानि फेसखौ देखायनो बाथारदोंमोन आरो ना आङो आं नायगोरनानै जानो लुगैयो बुस्तुफोरखौ थारमाने सोरनाबा सोरनाबा गोबावजों दोननाय ना ओमफ्राय किन्तु बिसिना गोबावजों दोननाय साया जानोसै ना औ कालाखाना कालाखान होनो sao cô lấy mặt đỏ sao hôi này hôi này thứ chan ไม่ใช่ยามเลยมันใช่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 ไม่
มาดูดานซ่าเราไม่ใช่ตัวฮัลโหลดานซ่าซ่าเขาท้องไหนเหมือนในเรื่องอ่ะอันเดียวขอละมาเนี่ยมันนี่เท่าไหร่มันน่ะอ่ะเหม็นช่างด้วยความเหม็นชาด้วยอาเป็นหลังเซเบราทเทสตีเบียนไส้อ่ะจากข้างใบข้างใบอ่ะใช่ทางนั้นใช่ยังเหรออันเปรียงเออหนูซอยบัตรได้อย่างเด็กใครกันกี่อย่างมามาเราไปดึงไปรอที่ที่เกาะไปรอที่มาสั่งฮะลักษณ์อายุมักจะเนี่ยไม่กงันทักกันทักกันมาสั่งทักทักจะทักจะขลิฟเดจันเอเจกันเนี่ยสุดเลยสุดทุกคนก็มาดับเบิ้ลคาราฟิมาเถอะแล้วก็มาบุสตุไปเลยไรซ์เบียร์นายจะไปขลิฟตันี่อ่ะบุคคาร์ไปอะไรนะทำกันชิ้นดงอ๋ภาษาเราดีภาษาเราดีในบิสติบาร์ฮัตไทยดีหน่อยเอ๋เขาคนนี้ใครนั่งกวนอาหารเริ่มมือเครื่องก็ดีใครอ่านนั่นดีใครอยากใครมานั่งเออมาด้วยชาเรื่องเนี้ยมันไม่ดีใครนั่งไม่เอามันเนี่ยจะจะเล่ามันแล้วพี่ดึงอะไรเนาะเบรกรถหลังพี่นั่นนั่นพี่ดึงมันเนาะไม่ดันมาบ้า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 พูดสิลาไปเยอะเลยเนาะไม่พูดใส่บัตรยังไม่ลานะลูกกิจการใส่เนี่ยนี่แหละนะแต่ที่เขาอยู่เนี่ยเป็นคนพูดใส่ใครเยอะวันหลักบาเบอร์ซันฉีดจังนะพูดสืบเดือนจังอะนะวันหลักทุกกิจโลกิจโลดูเสียโลดูเสียโลด่านะพูดสืบเดือนจังอะสุบินขลังมันเนอะวะเทจะละเสือรออังโนช่วยบ้างเด็กใครเชื่อเดี๋ยวนะมามาลาดึงอะดายโนโซบีเบียเดี๋ยวนะอัมแฟงเด็กใครเนี่ยเสกียงมามาลาเวกโดหอยทองเออเดี๋ยวนะเจ็บเด็กใครเนี่ยเสียเขมันอะไรเจ้าหนึ่งใครเด็กใครเชื่อเดี๋ยวนะนายลำไม่ทันเดือดสิบล้านจะเปิดมาสั่งมันดึงอะเออลานันเบเบกมันเสียมันให้มันเสียขวดเสียใช่มันเสียเส้นเดิมโยเส้นเดิมของกางเบียนมันเสียเดียวเส้นเดิมอะไรนี่อายุ six number เสียข้ามมันนะข้ามมันได้หนึ่งเสียโอ้ข้ามเดิมอัง first number เสียกันเนี่ยอะไรนะบีบีเชดีดได้ไหมเกณฑ์ตัวมือสั่งอะไรชิกมือสั่งเหมือนเดิมกันอะไรเอเคดงเหรอเด็กใครเนี่ยมันเสียนี่เช่นเดียวกันโอ้เบสชาร์ดน้ำมันสมบัติเอเคจะไปนะเบสังเบสังไหนนี่เอเคไม่อยากจะไปเบอร์นะเบียร์มาค่ะสิบราเซสเลตราจะไปเอเคนะมุ่งสั่งมันนั่นนี่ลาบสินบ่เบียงอัลบ่เบียจิคุณอ่ะนายเบียร์ขอดส์เบสเลนจะไปมันอะไรเบสเลนลาบไปอ่ะไปนี่เบียร์แบกบ่โหดมุ่งสั่งขาเบียร์อัดมุ่งสั่งเปล่ามาสั่งจับบุรุษสนะให้เบลเซนทัวร์อเมริกาทาร์กดซะเบลไปก็จังหวัดจะไปนะไปขนาดนี่คลิปซะเบลนั่งยืนนี่บล็อกก็บูดกลุ่มไปอะไรนะท่านเราทางนั้นไปนะไหนออมฟรายดายังเดินทอนเซตุสต์ thank you so much ทางนี้บิจูโคซับสเนบอร์นี่นี่เท่าไหร่ออมฟรายบิดีเนาะอันนี้บล็อกก็ให้นะอันนี้ออมฟรายคอมเมนต์บ้างขลังบ้างจะไปออมฟรายไลค์บ้างนะนี่บ้างจะไป so บิดีบล็อกบ๊ายบาย